เนี่ยสีรัตนาฮาวิอาร์ติงก็มวยนั้นมาอันนี้จังลุดเวียนติ๊กยังได้ลุดเวียนดิวันใดก่อนทาดอนวิวไฮไปลุดเวียนติ๊กบ้าลุดอาจจะเชิงนึงติ๊กไงนี่ส้มตัวบ่าวតោះថ្ងៃនេះគឺខ្ញុំចង់មានបាតុការជាមួយពួកដែលរត់ពីចោលស្រុកខ្មែរតាមពិតមែនទេបាទតាមពិតបើនិយាយចំខ្ញុំមិនមែនរត់ចោលស្រុកខ្មែរគឺអានឹងគឺកិលៈសៈដែលត្រូវមកកាលពីដើមមកជំនាន់ដឹងស្រាប់ហើយគុំមនុស្សនៅអុកលុកប្រទេសខ្មែរយើងឥឡូវគាត់ប្រទេសខ្មែរយើងគាត់មានសេរីស្រួលស្រីអត់គាត់មានបាទមានការដឹកនាំត្រឹមត្រូវមានសមត្ថភាពត្រឹមត្រូវខ្ញុំចង់ប៉ុន្តែធ្វើម៉េចបើខ្ញុំយើងជួបសាច់ញាតិកូនសម្ដាននៅក្នុងស្រុកនេះអស់ហើយបាទយើងមានកូនមានប្រពន្ធស្រុកនេះហើយសង្ការកូននឹងយកទៅស្រុកខ្មែរគ្នាអត់ចេះរស់នៅម្ល៉េះហើយយើងគេថារស់នៅតាមគេហៅថាតាតាមកលតិស័កបាទបាទប៉ុន្តែចិត្តខ្ញុំខ្ញុំនិយាយត្រង់ខ្ញុំអត់ចង់នៅស្រុកនេះបាទខ្ញុំចង់អនាគតដូចខ្ញុំនិយាយខ្ញុំអាសាផុស Facebook ខ្ញុំអនាគតដូចខ្ញុំធ្វើដីស្រែចម្ការនៅស្រុកខ្មែរខ្ញុំអត់នៅស្រុកនេះខ្ញុំស្លាប់ទៅនៅស្រុកខ្មែរស្រុកដីរបស់ខ្ញុំបាទនៅដីកំណើតភូមិជដូនជាតាយើងបាទកើតមកយើងកុំអោយធ្វើរួយពួកនេះស្វាតោកខ្ញុំនិយាយដូចគ្នាមកពួកអាច្រាស់ជើងប្រហែលនេះបាទវាមកចាក់រុកបើនិយាយទៅខ្មាតោពេលនេះយើងនិយាយពីគណៈបកប្រឆាំងតិចទៀតចុះបាទសូមឡាយជួយឈៀបាទហ្នឹងហើយថ្ងៃនេះបងចត្រាគាត់និយាយត្រូវល្អខ្ញុំស្ដាប់គាត់បាទជេរចុះបងថ្ងៃនេះខ្ញុំអោយបងជេរដែរខ្ញុំជេរដែរពួកហ្នឹងគិតសពសពទៅហ្នឹងហើយមានច្រើនហ្នឹងហើយមានច្រើនគាត់និយាយថាប៉ុន្តែបងចត្រាឯងខុសពីខ្ញុំបាច់ចាំខ្ញុំមិនបាច់ខ្ញុំអត់ធ្វើនៅវាខ្ញុំដឹងថាវាទៅមិនរួចមិនបាច់ចាំភ័យចាំខ្លាចឬមួយបងចន្ទ្រាឯងនិយាយថាវាចង់ប្តឹងពួកវាមេពួកវាចង់ប្តឹងទៅ INN នឹងចង់បង់ពួកយើងត្រឡប់ទៅសុខស្មៃអឺឲ្យទៅស្មាតោះនិយាយស្មាតោះបាបឲ្យអូសទាំងក្រុមគូសាអូសទាំងអាប្រធានឈ្កួតវាទៀតមេប៉វាទៅទៀតបើប្តឹងយកពួកយើងបានកុំទៅភ័យកុំទៅឈ្កួតពួកអាប្រាំងហ្នឹងបាទគ្រូក្បាលទឿបាទពេលនេះខ្ញុំនិយាយមកថាពេលនេះគឺនិយាយចំខ្ញុំតសើមែនគណៈបកសង្គ្រោះជាតិបាទពួកវានឹងគឺពួកគាត់ទាំងអស់ស្មាតោពួកគាត់ទាំងអស់ហ្នឹងគឺគាត់គេហៅថាធ្វើតាមស្ដាប់ការដឹកនាំស្ដាប់មេគាត់ល្អមែនតើស្ដាប់មែនតើមេដើរតែបំផុសបំផុលមេដើរតែកំឡាច់មេដើរគម្រាមគេបាទគឺគាត់ស្ដាប់ 100% បាទខ្ញុំសូមស្ដាំដល់គេហៅថាផ្ដាំដល់គណៈបកប្រជាជននឹងដូចគ្នាបាទសូមអញ្ជើញស្ដាប់លោកបាទសម្ដេចមេដឹកនាំយើងដូចភូមិវាទៅបាទគឺយើងសុកទាំងអស់គ្នាបើថាភូមិវានឹង100ឲ្យបងវាស្ដាប់មេវា200មេវាឲ្យស៊ីអាចក៏ស៊ីអាចដែរបាទនឹងខ្ញុំនិយាយស្មាតទៅអាប់ទៅបើនោះដល់ម្នាក់នោះអត់ថាគេស្អីគេបងចិត្តត្រាញ់និយាយស្អីគេអាស្មស្អីគេអាបាយប្អូនត្រីឆរានឹងវិជ្រានឹងសេថាហៅមហាខ្ញុំបានចាំប៉ុន្តែខ្ញុំចាំច្បាស់បងឡងនោះហ្មងគឺខ្ញុំចាំបានមេតបបងឡងនឹងហើយឈ្មោះអាស្អីគេនោះអាម្នាក់មួយហៅមហាខ្ញុំអត់ស្គាល់ហើយឈ្មោះដែរបងស្រីហៅមហាមកបាទអាយុគឺមិនបងខ្ញុំបានហៅនឹងមកបាទខ្ញុំគូនិយាយដែរបាទប៉ុន្តែខ្ញុំនិយាយតែខ្ញុំនិយាយតាមបងចត្រាទេណាបាទខែនឹងអាខ្ញុំមានបដកម្មជាមួយហៅទីដែរនឹងខ្ញុំមិនដែលមានបដកម្មប៉ុន្តែសំបើខ្ញុំនិយាយទៅបើបងប្អូនក្នុងបងប្អូនកូនក្មួយជេរខ្ញុំអត់ខ្វល់ដែរពេលនេះខ្ញុំក៏មានបដកម្មថាគឺគណៈបកសង្គ្រោះជាតិគឺគាត់ណាគាត់ចូលសុបហើយគាត់ល្អមែនគាត់ស្រឡាញ់មេដឹកនាំគាត់ល្អអាមេដឹកនាំបំផុសផលគឺគាត់ស្ដាប់អាមេដឹកនាំកំចាត់ខ្មែរចេញពីស្រុកគាត់ស្ដាប់គាត់មានគិតយកថាចូលមេដឹកនាំអញល្អឲ្យអញឆ្លោះគ្នាខ្មែរនឹងខ្មែរគាត់អត់មានយកអញ្ចឹងគឺគាត់ស្ដាប់មេគាត់មកមេងាត់ឲ្យទៅងប់ងប់ប៉ុន្តែគាត់ថាខ្ញុំផ្ដាំពួកលោកឯងពួកបងប្អូនពួកបងបងឯងច្បាស់ថាអនាគតទៅវេទនាក្រុមគូសាររបស់អស់លោកឯងក្បាលសំរងស៊ីនឹងគាត់គ្មានណាគាត់គ្មានយកចិត្តទុកដាក់ទេខ្ញុំប្រាប់ឲ្យហើយទៅបងប្អូនឯងធ្វើណាផ្ទុះធ្វើសង្គ្រាមធ្វើទឹកហូរធ្វើខ្យល់ផ្ទុះនៅស្រុកអាមេរិកនឹងអ្នកឯងចាំឲ្យច្បាស់អាមេរិកគេមិនខ្វល់ទេអូខេគេមិនខ្វល់ចំពោះអាចំនួនបងប្អូនឯងអ្នកឯងប្រមាណអ្នកនោះទេអូខេប្រទេសគេប្រទេសអាកាំងគេកង់គេចង់បង្កើតច្បាប់ធ្វើស្អីគេចង់បង្កើតគេឈឺក្បាលកញ្ញាញ់ក្បាលគេដើម្បីគេបង្កើតច្បាប់អ្នក control ប្រទេសគេនេះថែមទៀតគេមិនទៅយករឿងអាឡប់ឡប់ដោយពួកអាផ្ដាំងដើរផ្ដឹងដើរផ្ដាល់ពួកនេះឯងនឹងមកឲ្យបំពេញសង្គមគេទេបាទសូមបងប្អូនរជនរួមជាតិទាំងអស់បងប្អូនអ្នកឡាយទៀតខ្ញុំមានគណិតតែប៉ុណ្ណឹងគេមិនទៅឈួតយកអាគណិតឡប់ឡប់ជាមួយសីសំរងស៊ីហ្នឹងទេសំរងស៊ីស្អីហ្នឹងបានស្អីមកហើយឯងទៅមកហ្នឹងហ្នឹងហើយបើសំរងស៊ីខ្លាំងដូចជាជាតិអាកាំងអស់ដូចជាជាតិប្រាំងម្ដងនេះបាត់ហើយហ្នឹងហើយតែឯងបើនេះឯងខ្លាំងមាននៅក្នុងជាតិប្រាំងនេះពួកប្រាំងហ្នឹងក៏គុំមនីដែរខ្ញុំច្រឡំមកបាទគឺស្អីគេសេរីតែឈ្មោះទេបាទប៉ុន្តែចិត្តងប់ចឹងបានអាខុងខ្ញុំផ្ដាំដល់បងប្អូនទាំងអស់គ្នានេះដែលប
อนใส่ปองปลอมในตัวตัวในสการนี่นะบองใส่บองปลอมหายปองได้ตัวตัวในสการนี่ยาส้มโยสมเล็กชมสตับยอยกุมเล็กชมสตับคือโลกเทียนในไอ้โลกเบย์บอดเท้านะเลิกได้ส้มเทียนเกินนะคือรู้อย่างปองไอ้แผลรุ่งหายสตับคนมาจะบ้าแผลรุ่งหายคือรู้อย่างบองปองไอ้มวยจนนู้นขนาดปะคลามมวยจนนู้นแต่ความโตรพวกอะไรไอ้กีปลอดปราโดยบองจัตราคนใหญ่กีปลอดปราได้ปนปลอดปราโกนบองปนฉลุกเนียโดยซาตาลงไปไปเกิดเมื่อปั้นน่ะกรมกูซาเยี่ยงการเมาเชียมต่อมวยนะครองทรัพย์ต่อมวยเพลาต่อมวยหายไอ้บ้านเนี่ยไอ้กูซุบสบายไหมดำใบนะดำใบอะเทียนไฟกินนั่งสมสู้ใช่เนี่ยไอ้โยคุกบ้านไอ้เกิดเมื่อปั้นเนี่ยไอ้การเมาครองตะโกนเนี่ยไอ้นั่งลือบองจัตราคนใหญ่ได้กันบอปอนประกาศฉลุกเนียแต่ซาพยาลอยอ้อยซำหลังสีนั่งบับอองปอนบับอองชุบรอบอันปอนสมสู้ตาอาเมปะเนี่ยไอ้นั่งหล่อเชียงกาวทาหล่อเชียงปุกมาได้เยอะไงบอลโอนประกาศยังเชียงประกาศยังสู้ปั้นได้มากเกินจอมนโยบายคลังแม่นให้มันเกิดถ่าจอยอันแต่ไปอนาคตต์แต่อันไม่ได้ซ้อมหนังสีเธอซ้อมหนังสีช่วยอันอัดให้นึกดำเตอร์ปุ่นเนี่ยแต่กวาดหื้ออาหื้ออาแต่ปอดชูชอนสกมายได้บอลโอนมาส้มส้มเมตากึศล้างนะคือบอลโอนกรมกู้ซาบอลโอนหลามนั่งดับใบสนาชีพนำสู้ถ่าละห้ามดำใบแสดงเช่นนั่งดำใบไอ้ยมสู้มาเจ้ดำใบไอ้นั่งไอ้ดำใบอ้อยการเมาปีสากมาเยอะก่อนยังกระทำมูลหนึ่งช่วยเชียดยังช่วยครูซาสันเราไว้ขยมดูเคลียร์ขยมจังช่วยเชียดนะปัญไตโกขยมนั่งตุยตุยนะนั่งไอ้เราหายขยมมาจะเฮียงก็ขยมไอ้ช่วยเชียดคลางมาจะเฮียงก็ขยมไอ้เล็กอ้อยกลุ่มครูซาขยมอันนี้เขาชื่อมนุษย์ยังกระทำชื่อชันแกมนุษย์ยังได้จังช่วยเชียดให้หนึ่งช่วยกลุ่มครูซาบ่าเมื่อโอนทนมาไหนไอ้ปนกอดก็ช่วยนะก็สายเงี้ยแกมันเยอะดูเยอะขนาดจอมดำใบช่วยเชียดเละบางปนกอดต้องอ๋อดูยมเย้สายเชียมก็กัดบางนะซาอาชุดอาเชียดนึงไอ้เชียดนึงมันตอนนั้นเชียดไอ้เชียดจ๋าเลยนะพวกอ๋อโลกสนามปัจจุบันเชียดอ๋อโลกเนี่ยไอ้คือกาปังกาเกิดระบอลไอ้คือจ๋าแล้วเคยเราไอ้สุขจ๋ามาเตี้ยมวยคือสังคมจ๋ามากับเพื่อจ๋ามายมเย้จ้ะยมเย่ไงนั่นคือปฏิกรรมจมูกบองจัตราได้ป่ะนั่นไงก่อนเย่เต้าช่อมก็เต้าช่อมก็ความเต้าไงนั่นพวกไอ้เย่คลิปยมโจจัดปูเวียช่อมเวียยมเวียคาถายมตัวจัดได้ยมจังยูว่าปัญตาอเมียนนาก็การจมูกช่อมยมเชื่อเพื่อช่อมอ่ำปูสกุลยมจังเย่ป่ะนะเมย์ปะเวียดาแต่รุกกะบองโอนกรมกุศะใบบักบองโอนโฮลือตาเราบอกคนสายอับเชียตับตายยมลืมไงลืมหลังเบอร์ยี่จำเมรีนเนาะก็โจชูไอ้ก็คือสู้เชียตับใส่เก่งเชียใจมาเปลี่ยนอะไรเชียตามมาเปลี่ยนเมปะนะเบย์หมดทับเราสมเทียนกินุนั่งไงเดี๋ยวประกาศมาอ่อยกรมกุศลยึดใบบักนี่สู้เชะมันท้าเนี่ยมองยังตายมองโอนจะโดนมวยโดนได้เวทเทอร์กากระสังลูกนี่นะวิมินเฟซบุ๊กไปมองโอนออกนี่นั่งไงเวทเทอร์กากระสังน้องอ๋อวิพยาลอยหอยลืมซ้อมลองซีเต้ากี่เท้าเบอร์ซ้อมเบอร์กระนาปักจอแล้วไงกระนาปักสังคมจอแล้วไงกระนาปักสมบัตินั่งเบอร์เกียร์จอบชนะเกียร์อามุ่ยในการขายนานาอนุเมนไอ้ลือแต่การขายเลยไงมาสมบัติสุดแปลงปอนด์มาเมินให้ได้เบอร์บอลโอนเบียร์นึกท่าจอยก็คูดจะเบาไหมกระนาปักไอ้ปู่มันตอนจอยพ้องเลยใหญ่ตั้งสังคมบนไหนอ่ะปีนักบอลโอนนู้นก็กัดกากเนี่ยจอลตัวเฟซบุ๊กเฟซนั่งกัดลักเนี่ยจอลตัววิ่งตึงจังตัวให้อัดมันยุ่งเลยสมมติล่ะสามเรื่องสี่ให้นางบองปอนประกาศนางมาดาปงยังตายยังเรื่องนะเบิกเขยิมจุบเบิกเขยิมมาเชียร์ให้นางครูสาเขยิมมาเขยิมมันไอ้กัดมวยนาบานเนี่ยจมลาวเขยิมคือตุปันนึงเบอร์เนี่ยไอ้เท้าเนี่ยไอ้เท้าตะกัดมวยตุกมวยเขยิมอัดเลยเขยิมเท้าแต่โยตั้งปีจมลาวเขยิมคือเท้าโยตั้งปีอันนี้จมพวกเขยิมวิ่งเนี่ยคลาไอ้เท้าเท้ากรบคุ้มครูสาท่านมาเชียร์เขยิมเปียกดาเชียร์นำไปเปียกดาครูสานะเขยิมจังมองนั่งไงเขยิมจ้องนำร้อยพิโรยเชียร์มันตายเขยิมกูมันอายกับพลิกครูซาในโกนปุ่นยังได้อันนั้นจะปูจัดไปยอกย่อมบ่าประดักยมเมียนใบดงจุยไปยุลจุยบองโอนจนรวมเชียดยังออกเนี่ยได้ขมายได้ครองประเทศกลางประเทศก็ได้บ่าส้มกลมดักส้มกลมสักนะมันอะกลมมันติ๊กเจคือมันอะกลมตะใบบนเปียกขมประเทศขมายอัดประเทศทำปไตระบอบคนซ่าระบอบไอกานะแต่ปั้นนั่งแต่ปั้นนั่ง
คือทุบบาปเชียบเรียนเมื่อตะพิบไปนั่งกดดาวโยอาประมาณอาประมาณเปียนั่งดาวมองให้ชมสู้ตะขมายยังสมาร์ทโตจ้าจะนอนดามกดกดบานเรียนก่อนเมนเฟซบุ๊กก่อนเมนไอ้กาคาเกนจืดเลือนแต่เราให้ไอ้ทำไมสมัยนี้กดจืดเลือนให้กดมันเกิดเมื่อถ้าชมอันดับใบใสใจอันมันเต้นอันช่วยจีดบองกับพลิกโอนกับพลิกไม้เอากระเลยสตาร์ทปะปนกระเลยสตาร์ทอัดเมนต้องอ๋อคือใบปะปนโกนในซาดาจีดนั่งไอ้จีดนั่งแบบเมนจีดจีดนั่งแบบเมนจีดแมนเต้นคือจีดจ้าลที่นั่นมาอ๋อได้เบอร์เขาเหมือนยัยเบอร์เนี่ยไอ้สมอันแล้วถ้าซ้อมเรื่องสิกัดโครมประเทศจ้ะนั่งไอ้กัดกันนักอันนั้นมันโอเคเข้มย่นเนี่ยไอ้บอกบ้างว่าปนโกนเนี่ยไอ้โจลปะดาวนู้นคือเนี่ยไอ้เมนเรียบสการะปัตตาอันนี้คือจ้าลมองอ่ะมาอย่างดำตัวบอกโอนขนาดปะสกุลจีดคือจ้าลมาจ้าลอะไรกันสู้ถ้าโจซ้อมเรื่องสิจัดต่อปีชนะมาให้เมียนเอาไว้ได้ตรงตาเข้มอัดย่นบ้ามันมีเนี่ยน่าจักกับกูดซ้อมดังซีไปกรอยเทบ้าตัวใดสำคัญอ่ะพอดคือเนื้อกรอยซ้อมดังซีตัวซ้อมดังซีนี่คือตัวเวกในตะเคียนนั่งสมาร์ตโตนเนี่ยช่วยซ้อมดังซีไปจะมวยซ้อมซีก็เวกในตะเคียนนั่งมันดังถาตัวเดินไปกรอยบอลนาเกเลยบ้าตัวไปกรอยมันดังนาเกบรรทัดขย่มควันอะไรถังบอลปูนอ่ะซ้อมดังซีกับจักรบาลปนังหอยแต่เธอไอ้ตาเตี้ยยมยุ่นละปนังบ้าตัวซ้อมดังซีแล้วอัดเดลต้านั่งอ่ะโควิดอันทิ้งวิซีปวดทลายประมาณอ่ะเราอ่ะเดลต้าต้องวิซีคุกบาสซีคุกบาซ้อมต้องซีติดใจเฮ้ยนั่นซ้อมตาคุกบาลเลยดาจักรโรคตะเกียชลูใบบ่าปนก้นดำใบดำใบกระดาปักจอลดำใบอยากกระดาปักงอเตอร์นั่นไงอันกินนั่นไงสูบบอลปนบาสดับที่เราให้ไลน์เชียร์บ้านอ่ะเปนั่งเครื่องความใหญ่เชื่อมล้อไงได้เงินสร้างบองจะตายใหญ่ปัตย์เชื่อมก่อนกูก่อนก่อนใหญ่จอมบองปมการบองไอพยาลุยพยากระชลุกเนื้อสานักหนาปากจอหลังบ่าไรสานั่งเขาสู้กึศบองปอนสู้เถ้ายังปลอดปลาให้ก้มมาบองปอนก้มกึ่งเรียบขย่อมมาอย่างปราบบองปอนไอมันทำมันเนี่ยบองปอนมันทำเนี่ยใส่ชิ้นหัวหามด้วยได้ปอนใส่หามมือนะจังอ้อยตังมนาสการผมบุญเปิลเนี่ยจังอ้อยตังเมย์ดักน้อมสามดักซีไอใหญ่จอมตังขมายได้ผมพอลไอ้ขมายชลุกนี่มีนไปได้สารไอ้ขี้นี่นะสกนี่มือบุกขึ้นมาตรังเนี่ยสมัยเลิกต่างปุ้ยมาแบบดังขยมมาไหนมาเนี่ยขยมตัวนี้มาขยมมีนบิสเนสขยมมีนสโต๊กขยมมีนไอ้ขยมมาได้คลาดเลยประจุนึกสกขมายขยมกับเต้าสกขมายเลยเบอร์สมได้ก็มันตัวขยมจากปะไปเจอต้องขยมตัวโรซี่เต้าจัดขยมเทียดมาอันนี้จะพวกขยมบ่าวอ่อยปังเต้านอมต่างปุ้ยนอมต่างโบนอมต่างใจนอมต่างบานต่างปังงัดขยมเทียดขยมอดเป็นปลื้มเนี่ยไอ้เนี่ยดักชมเห็นใจคือชมเห็นใจชมเห็นเพื่อชมเห็นถ่าบ่าขยมมันเอาสกนี้มาแมนดูเฮียขยมมันเฮียยื่นมือหนึ่งจูนจีรักยากยื่นมือได้บ่าปื้อปุ่นเนี่ยไอ้เนี่ยให้ได้มาผมปูสังคมในขนมปิ้งนี่วอลสังคมนี่เอาขมายขมายกัดจักเนี่ยสารตัดปุ่นลงไอ้เนี่ยนั่นไงได้ปุ่นได้กำปั้นดำเนียนาเตะได้คือชมใจดังทศสามดังสี่บ่เหมือนมิ้นเกนนะจักคือกูไปกรอยสามดังสี่อดไอ้เมียนขนาดพันดังได้สามดังสี่เป็นนี่คือเป็นโจนดาวไว้บ่านั่นไงสามดังซีคลายกับปนจ้อยมาได้มันนึกยังนั่นไงแล้วสามดังซีปกครั้งอ่ะนู่นอัตยานู่นโดยการยิ่งว่าพวกยังต้องเรียนรู้เรื่องนี้ตัดติ้งพิจารณาสมัยอัตยาสามดังซีนึงดักโจทึกมากเปรี้ยแต่ถึกบอลอีสามดังซีได้ป่ะบักไอ้บอลบอลนี้นึงบักถัดติ้งติ้งจอมบอลเลยโจลอยขึ้นเรื่องตัดติ้งว่าสมัยจอมโจลอยนึงติ้งดักสังไกลนึงคือสังไกลนึงคือขยมสังกาวธามันโดนกับมากับเปรี้ยป่ะแล้วยังโยอาดได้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 ขโมยงบนั่งอ่ะยังบ้านเจ้ายังดักกับมากับเปรียบเองบ้านอันนี้ยังเถื่อนยังเตียงอาดได้นั่งสังได้นั่งเตอร์ต่อยอ่อยซ้อมดังซีก็แต่แบบสาวเตอร์บ้านบนขาดได้ยังโยอาดได้ก็นั่งสังศึกมากับเปรียสังบนเลยก็บ้ามันประมาณก็เตอร์ต้องงบได้ซ้อมดังซีอายุจัดสปีชนะไหมเมียนไอ้เนี่ยบนตัวยังงบบนก็มันคว้าแล้วงบแต่สกิลก็ดาวเตอร์ไอ้เนี่ยดาวซ้อมน้องซีที่ดาวลูกประเทศผมไปหมดท้องดาวซ้อมลอยเกินให้บูเชมซอกหาไอ้หาอ่านน้ำปังโป้มให้อ่านเยอะเพื่อแต่น้ำปังโป้มเนี่ยนะจะรักจอมเทียนให้สง่าและสู้พวกนั้นไปจังซีน้ำปังโป้มได้มาเติมพวกเนี่ยกรุบกรองไอ้เนี่ยยมโจยมโจดอกคอได้ไอ้เนี่ยยมส้มยี่จอมยมมาจังยี่ได้เป็นตายเบื่อทนตรอนไปจ้ะทนตรอนไปหรือกินเต้าเทียนนะน้องแวะเต้าเรายังชกอ่ะเรายังบองยังพวกพวกยังมีบ้านถึงชกเจบ้านนั่งคือโซไฟโตบ้าคืออันนั้นคือยังออกกำลังออกจมล้อไอ้กว่าดำเต้า please ประดังเต้ามันใบทานนาเกประดังชมกับประดังเต้าจ้องมาต้องออกเรื่องตุกเกต้องออกเลยพวกนาเรียง
bởi buộc sai bé đâu mà vậy bởi khi ông mòn miếng sai bé đâu này anh thưa thưa đâu mà chọn dụng bê mới đạp với một cái bàn này bố này anh cầm lại bàn là buộc chun không ai dương để quạt sai bé đâu ba và tay chúng buộc thì nên bé đâu miền pinh mong covid gì toàn ở đây bạn đâu chân mong covid viêm hiển xí đây này ở miền xí hiển xí đây hay khu bá cô à để ta xí đây mình đôi xí buộc bộ này ấy này là ngài làm bé đâu nó pinh mong trong à covid 19 các bạn trong à delta các bạn trong à sun country các bạn máu mà nhầm pha cung mà ê bộ thảo tìm như vậy bộ như trong nhầm mình đang thả lâu cứ bên ấy lực đại xong ôi nè cái đạp bạm chia chân nè control sầm đạch nè dương trâu thơm mấy cũng ở trái nhà cái đạp bạm sừng cua chia để quả đang viên sờ lanh mê với group mê với những thứ tám dương được kia đây bóng ổn được ở thứ tám mê dương được kia nè sống nãy còn thơ ấy nhưng thôi tám quật nâng à cũng ở miền bãi bạ xàm phi mơ thơ đôi bà xin cô chiến mơ mê với đá là chạy chốt phong với cô với đá là chạy chốt phong phong đôi kia dưỡng tới thơ đi kia này bà phê này cứ khi mà chọn phong với những dây tạp phi nếu mà lâu chứ cứ khi ông dây xong tốt bà đó là rõ thái bị bà là sống nãy đừng môi nạ thôi ca nơi cho môi xong ọc rụp stop tăng phi thơ cái đá là cao mà nâng à dụng chôn cái nạng bạc sống cụ sẽ cả nạp bạn chia chôn hay nâng bạn dụng bị chôn bà còn miền trăng dư bị chôn là lâu còn sông miền trong miền là vấn tệ tích cho bà từ trăm ba phía trai như cái thà chỉ cả mũi cái cạnh bạn chỉ cả mặt bạn cái cạnh bạn số bom ôn mà cái hào thà đôi giờ cái nạp bạn chia chôn cứ quạ quạ quạt đôi cụ quạ quạ quạt miền này thà quạ quạt nâng chia sát ra cha chia cả pratica bà khoa mà đa pratica còn là biết thằng cái chôn cái thà thằng pratica hơi cứ mình nuôi dưỡng với ông miền chỉ vượt âm tạ tế bà xôm dục ạch chất bệnh đông đàn phụ ở Pratica nắng đàn miền chui chiết đại đám đại giải dương control sầm đại con sai là cứ gặp phục thì pi là bò dưỡng pi cho nó là phôn trong mặt đắng ấy và là phục thì môi được trong sáng cứ sầm đại cứ phục bạc cá mà đại bạc cá trong cứ gần năng cứ bạc thì môi được bọc trong và toàn máu này ao chỉ vượt trong thì pi bậc trong giới tới cứ sầm đại con sai này bà cứ quạt lục thì pi là bỏ bộ dưỡng bà nó hay số mọi kết khôi mà là dương như vì cái nạp bạc phần trăm muốn cho cái nạp bạc chia chôn quạt miên là quạt đa tám tầm bô xoăn tập biệt tầm bò sầm đại con sáng mà cái nạp bạc chia chôn nắng dương trâu dồn bơm bơ lo nắng trái dùm lấy oi mùi khối rồi mùi chào cháu rồi mùi bồn bồn đài là phần lộn thamay nế tầm bèng thamon xây đế cư dụng một chôn đài miên đặc nông khi mà đang vào máy và ta miên khả nạn đặc nông bì cư mùi cư khi mà đang vào dây chóng bồn bồn hôn bồn đài quạt tìm môi và toàn máu ôn hôn mà đi cầm tiếng sạch chất là bọc quạt tặng đây tặng phun quạt còn chui hai phần toàn máu miên là na ôn phần lo ôn ai tiết miên trao bong bong tiết miên trao quạt quạt chui à nâng kỳ dây thả nâng cứ quạt càng tăng bực dây trong sai tật cào á bộ nặng bạn chia chôn nâng bạn nâng quạt cứ sai tật mồn thò mà đá mồn quạt tàu hỏi ha cào thì tàu tạm cào là hỏi dương về mà đá tức mà miền tàu tao mà là lộ mũi thế cứ miền là lộ cho ăn hiền là hồn rồi dương tàu chạy cân thẳng anh nè dụ dương trả hơi dương tàu bậc cô các sản đan chết bậc cô bé đông đại dương sản lạnh chết đại dương sản lạnh thạc được nón dương bậc cô lo không nên cho non cày hạt không nên cho non cày với chặt đan với dương với nhỉ đối cho đói cái thà dương pru cái hào thà dương cả dương thua vay mua dương thua đại chết là thò mình nuôi thò đòi mẹ nắng khi cát máu có khi chết thò mình nuôi thò đồ dương bởi dương tròn cầm hăng làm đại dương vô cầm nôm có thở nè trong bỏ sự tụi lồng nôm lồng ấy cứ dương trâu mơ ca ao bồng nó bọc quát bà xôm ao gì nè cái đạn bạ xong cái đạn bạ dụng một chun tăng dụng một chun nâng nè cái đạn nâng bạ tăng o nè pratica đây phải muốn mau dương luôn được không cầu lúc săn được phép bỏ sầm đánh hai miền đây thà để anh tụi nhầm dây mà mặn tiết đó phải chun tăng o kia đó là cái đạn bạ chia chun miền đây thà sầm đánh còn dây thà nhiều bài chia nè nè class chấm đăng chấm thạc chấm mặt trăng sầm đại này vô bài chia sẻ bộ như dây tàu quạt ở trong này dây còn dây thả ưu ti ho nhưng dây thả alo dương không phải dương miền cao thảo miền cả on chất kia thạc thang kia trên khuôn dương công vô tất không chật dương trường miền dây chom cái nạp bạc tăng ngọt nên nó tăng dụng chôn tăng cái nạp bạc tăng bạc nó còn ở miền nào được cái đá có ở miền nào sầm rau sầm ruồi nè nâng ai ở miền nào sầm rau sầm ruồi là bên đi chấm sầm sầm rau sầm ruồi cho lâu thả phần thịt cha nâng quạt khi ông đăng quạt như vậy bụi chạp thì đám quạt như thẳng ngay không chơi trên anh score ngay một anh đó
anh bác phơi mồ nai anh scroll blue thay mồ nai anh đăng ở vay mồ nai thằng o smart to chắc chắc bị đam quật cái này dây chẳng ai phần tai quạt đăng thà comment quên chẳng ngon cry vì upgrade ra nè cuộc bảo vệ ra nè hay comment quên chẳng ngon cry vì ở sau che khi sai phần màn thế vì ở trâu ra ta lộp luôn rồi mà ở vì ở trâu che lo ăn được tua màn vì khơi trăng dây trăng khơi chỉ phải xét comment để cả đời tiền này này cứ freedom of speech này cứ cả quạt cả đời tiền này cứ quạt ở trâu cả ăn được tua màn thế cứ thà trong này cứ smart kia nè quạt dây chẳng mong là hay à cả cả một phần à cả sầm đây dân đấu chúng cả bây giờ cả tập can pick cũng vừa cả đây cứ vô trâu thắng dương thì ta nhưng thằng dương trâu mê lên lõ cô à lâu là khinh mua dương rồi mua khinh ôn dương mua dương thơ trâu mua kia dương vô là thắng à ôn ơi là lâu chê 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 dương là lâu dương để ru nâu đó khóng lúc xanh tập hiếp chúng bó xanh đạch ngọt kia dương trâu vô những dấu bài mua cứ dấu bài chính là chứ là à lâu bu bu thạp bu khó khá cho hay ôn anh có khó khá cho mua anh có khó khá cho nè bọn anh có khó khá cho dương trai kia khó tâu lời giờ bây dương tập ót kia chạy kia khóc đang bây dương nấu nè nâng cao một lúc xanh tập hiệp tập ót kia đã nâng nón đói sầm đạch thì tiền nâng quạt nè quạt liền lột tâu dương trâu nè à lâu dùm xua lâu bộ à phân thị cha này là đây là quạt thác quạt nâng à lâu quạt chất chiếc học sách chất chiếc đập bên sầm đạch có chất chiếc này đập bên bộ ống ống này đến đại bộ bong bong liền lột tâu hay chọp đá cái đạp bạn chỉ cho nước ăn ở miền miền cho non cõi quạt tập giang sông xây cho non cõi ở miền là cái hào thà cục cung cho nuôi rồi mũi đất đom cho nuôi đấy trong một mô cái đạp bạn chỉ cho nước ở phía sông đại hồng tan tới to thằng ao khuyết bạch trào tới bạch miền đây kia đấy nhá là đang hai dương trâu cực bà cho non bà bạch thằng ao hàng phía xa lơ thạc trong thạc đá là thằng ao xung ở miền bằng chất bạch đông sẽ lãnh côn môi tập trạng trong đây đại cõi đại đại là ôn hôn mình này ôn hôn mình đi đại bom ôn hôn bom ôn bom lốp bom ấy quạt không bạc cát máu dương trâu che ao bom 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 côn quạt nữa rương ở quay đại quạt khâu dương công khăn người quạt dương che đại quạt tới rương trong cá khmer về tay ta chết theo chào chiêm dương cha hai bà bùi dương cha này ấy cứ trâu ao bom trong cá khmer về theo chào về như tới bùi dương sùng ruồi về tới trong cá việc khăn mà rồi phải rồi mới có bên là sao thầm bẹt thầm đây việc khăn luôn à mà phải giờ sáng nó mới oh hay là hơi dương trâu vô à biết nâng cái thà mà nuôi dương không biết là vậy như vậy kia thế bà nâng này phần tay đôi như vậy mà thà mà riêng à chơi mà cho tam facebook đấy đôi thằng trong vậy khi mà đại dừng về nhà mới bực kịp cặp một bài nào dừng về nhà rồi thế lại thứ hai ní không xong về nhà cái nạp bạc chi chun cho bà không thông thừa nhà đà không thư chưa được cả thà không thư nhà cắt cái đây cho bà khang ông ôn dụ một chút nữa cô group quạt cha cha hay càng cha cha cô group ông ôn là tao dừng dừng chạy cái group này đầm bay luôn nơi cái ông na xoắn đập hiệp hay nè khá chúng ta không giấy bị chất không nè anh không kháng không được kháng cho bỏ nè khá cái tao dừng luôn không sao nó chạy vô đó ấy bạch bày đa thôi mà chia ó bày đa ấy bày đa chia nè dừng sầm lạnh sầm đạch còn xa dừng sầm lạnh mai sầm đạch phục sầm đạch pu sầm đạch ông lạnh là pe lạnh đặc không sầm đấy là pe dương vô máu pe bao pe nắng dương mà chê ta không mùi mùi bom bom cào nè này dương trơ vô đang thở là mùi mùi bom là dương bàn đồ nâu cào tầm bom xanh đặc biệt đó kia mùi mùi đó kia ni chỉ ca ni chỉ experience là bỏ pu là bỏ ông ni chỉ ca đỏ vì sao ca miền vì sao là bỏ không vô phải liên bom bom mùi mùi bao mùi mùi bom bom mà thả lo mình lo bởi thả không là gì đạp tới mà phải tới mùi mùi chặt tháo là o không vậy mà phải nắng cô không dây trâu mấy con đạp một phần này hay bà khó bộ này anh bạch vô bà thế dân trâu upgrade thầm mấy thế nào là ngày là hỏi dân viên tư chơi ta rút rôm cái này mà dân cầm mấy ăn ấy khăn nó cái tao nó ăn anh chà nè anh còn thay một này anh chơi chơi bà xôm bình thịt cha tổng hóa nè dân vô à nâng vô mà khuyên bình mình chờ đoàn cáo mà cầm ai khám ăn cầm ai sẽ trâu kì nừng rút kì nừng cuốn dân nè kì anh nâng hơi cái vô à nâng ai màu là cái vô à nâng ai màu đây là thà chỉ cần thằng mũi cái cạnh nó mũi nó bàn tay chỉ cần mà ba cái cạnh bạn này bà à nâng hơi vô à biết trả nâng màu để dây bà bây giờ rum kia kia mình ai thuê dương bà này bà ô côn phôn và dương rum kia cái này dương trên bàn là hơi trong bàn thà sầm đánh còn trọng đắng nè bà còn sầm lạnh nè xong tập phim là hơi dương đôi khi dây nhá dương dây thà dương trâu riêng mà dương lại thành dương châu xuống đồng bằng cả thà đồng bồ sanh đập hiệp hơi dương thơ mấy đôi cái đạp bạ sừng cua chiên mừng cái mấy cái đạp bạ sừng cua dương đăng hai mấy đăng non mấy đau bằng phong phong con cháu kia sờ lạnh nhá cứ kê
กี่ถึงให้ยังดูเกลี่ยเมย์ดังน้อมยังเธอล้อยังต้องเตือนตามก่อนป้าได้อันนั้นให้บังการทางรูขนมครามดับโบซ่อนเตะเพียบเหมือนรูขนมครามดับโบซ่อนเตะเพียบแต่เปี้ยสมได้ปัตย์การเป็นพระยังคือเมืองเงี้ยตะครีไอคือไปเจอตะครีไอได้มาบ้านบ้านยมใจสมมาไปตัวบาทระดับน้อมต้องอ้อตังบ้าตังโอนมาไหนโอนมาดีให้เราสมได้ต้องอ้อนักแค่ดับน้อมต้องอ้อสมได้ต้องอ้อเมียนบาสมริกต์ขยมในใจนี่คือเหมือนเข้มยันแบบพลายนี่คือขยมในใจเจ็ดระบอกยมจบบักดำตรุงบักใบเจ็ดระบอกยมอ้อยปนปนอ้อยพันธิจ่าต้องอ้อโยกสมได้เข้มแต่เกิดเมื่อตาขยมนี่เนี่ยใจเข้าใจเต้าบ่าบ่ยืนสมหลังบ่ยืนเดาต่ำโบกซันต่ำเปียบหายครูซาต่ำมวยหายยืนเดาครุ่งครูซาต่ำมวยหายยืนโจนต่ำโบกซันต่ำเปียบยืนสมหลังยืนเนี่ยสมได้คนสายนั่งกูเชื่อน่ะต่ำโบกระบอกยืนกวาดเชื่อใบดาระบอกยืนละหายบ่ยืนบอกโอนยืนอะไรนู้นอะไรซื้อตาแล้วปะนั่งกูกวาดมองให้จนนั่นคือกวาดโอนเราให้ทำดาบอยเนี่ยโอนเมียนตายนั่นไงเมียนตายตายอ่ะเนี่ยครุขเนี่ยครุครุครุซาแต่มวยบ่าเยิ้งกำเทินด้วยกระหน่ำปะสังครุจีดไอซากอมโตรปะนั่งอ่ะมองกับโอนชโลตะเครียดไอซาดาบกอมโตรปะนั่งยิ้งเหมือนจองบานจังเต้ยยิ้งจองบานจัดนะจองบานจัดจองบานจัดออกคนโอนบ่ายิ้งจองบานจัดอย่าท่าโดยอะไรกระหน่ำปะยุบชนนั่งดักน้องลอยโอนมันแดดให้น้องโอนมันโลกมันคางโอนหดมันนี่หดมันนี่หดไหนนั่งคือยุบชนนั่งนะจากการกอดบองชมพองโอนชมพองขโมยยืนเต้ากอดโจนะกอดโจปะกอดโจบันร้าลอยออมเมียนเกิดไล่ออมเมียนบานกับไรคือกอดบานได้คือบานใบแต่ใบเปลใบตามยมดังภายจิตใบใบเปลนั่งไอชมาสดังประมาณมันแต่ในการชมเกิดเคยพวกกอดมวยโอนโอนปูปูนึงอ่ะแต่บองเรียมจะบองอายุบองช้ำเลยกดดาวใจดาวกดจุยเรียไอ้ไกรกรอนะกดจุยถึงอ๋อปูเยื่ออัดเมียนจุยเลิกปูเนี่ยกระแสปูเนี่ยซาปอดเมียนอัดเมียนจุยเลิกตะจัดโอนโอนมวยแต่กดเฟิร์มเพลออ๋ออัดเนี่ยคือยังจะไม่ดักตะเคียนมาหาหนังไอ้จำส่วนหนังไอ้ได้รู้เนื้อขนมตะโมซันตะเพียบบ่าขยมมันเยอะขยมดังแต่ปลาตะเกียบปันตาขยมบอดควอลเนี่ยนาสอบขยมกุศอบปันตาขยมเนี่ยเยอะเอาไปจัดขยมท่าแฮดไอ้บานเยอะปลาเปียท่าขนมดับโบสันดับเพียบให้ปุ่ยเยอะนะอัดตรอสโลกเนี่ยอัดเทินด้วยหนักปะสังครูจีดเมย์เวดดาวผมพอลเกเมย์เวดดาวปลาเกเกก็อัดเกิดที่ถามเกเต้าจะช่วยเมย์เลยฮัดไอ้บานเยอะมันสุดดับอย่าบานเยอะมันสลายมันกระลบสุดดับกวาดเทอโลกกวาดเทินนะป่ะนั่งไงสมองโอนนะปฏิจาจนวันมนทะเลทะกรอมทะกันดาลสมนะบางชัดปรีนขมุยโอนโอนได้จนวันคราวด้วยจนวันหุ่นเหมือนแดดโอนหุ่นเหมือนแดดโอนหุ่นเหมือนนี่ป่ะจุยปึงเรียนโอนโอนนะดาวกันลงทอนะปีมนเมาได้บอบโอนมีนนะขามีกะดักมีสาวช้านั่งไงยังเปลี่ยนตัวยังทุนเจ๊ใช่ระเบียบดักนอนประเทศระเบิดเราจะมุ่งคืนเจ๊ชอยังกันไอ้เท้าหนังมันสมาพี่อันยังก้มเย่จังบ่ากมเย่จังจังมาอ่ะสมาโตดอกเป็นชมเย่จังอันนี้สมดังสมโซไปโตนะอันนี้ชมเย่จังยมเย่ดอกสมดังได้สมดังก้อนเย่ถังเบอร์โกนก้อนบานทำก้อนรอยพี่รอยเต้ก็มันได้บานทำแปดทับบ่าอันนั้นจีอมนุษย์ระบกกอดมวยบ่ามนุษย์ระบกกอดมวยสมมติก็ปานังจำรักก้อนนังเธอไม่ปานายเยอะดังมาถ่ายสุบบักชัดนะก้มมืองี้ขมิ้นจะนอนคล้อยให้ขมิ้นจะนอนคล้อยก้มมืองี้จ่าจะนอนม้นประจ่าจะนอนม้นยืงเต้าขาตาสมาเพียบขณีกวาดจะนอนม้นกวาดบันหรือทลายจะม้นยืงได้กวาดดักนอนประเทกวาดเธอม้นใบให้ปู่ประจ่าปิดม้นม้นดูขณีได้ก้มอ้อยมือขมิ้นจะนอนคล้อยนั่งก็กวาดจังการกวาดไอ้เงินสมัติเพียบจะนอนจึงยืงก็เหมียนเวียงซีซองอัดเงินท่าอาการดักนอมหรือมวยอาการกาวทางการดักนอมมันนู้ใครดังเรื่องการดักนอมมันเตะวัดเขาขึ้นเตะบาสมดายนั่งไงจุงการขมิ้นจะร้องกล้องกับกวาดหล่อนั่งไงให้จ่าประจามเองกวาดเวียโดขึ้นเลยซีซองมันทักขมิ้นตาจ้าได้มีจุ่มน้องตะลุดดองมันนู้แล้วลูกชิมจิตติฮอร์โมนจอดดูอย่างเราเรื่องหรือสปอร์ตโอเคอ่ะแล้วทำไมยังเชิญกาวทาสะเกอร์หรือเลยบาตอดจ่อเกินมือครองกรมบาตอดต้องออกเรียนนั่งนะนะครมาตัวนึงแค่มีเนี่ยคลาส
โดยใส่เกสบุยร้านโดนู่นเนี่ยบาตอนนั้นรอสดเหล็กปลาลังกอดคือกอดทิมกอดคองเมียนประมาณได้จีฮาวสมเนี่ยนั่งเคยกอดรอแต่กอดได้ทิมเกสเมียนรอได้จะหายเบียขนมนักคลาเตอร์มนุษย์เมียนสันดานเขาคนนี้นั่งก่อนมนุษย์นักคลาดังอ่ะเต้าบรรทายกอดอเมียนกาวท่าเชียเต้าตามกราวเกบรรทายอเมียนกาวท่าอเมียนลุดล่ออันนั้นชมจังยัยจังยึงบางใบดงของนี่นะขยมอันยากระดาขยมไปยัยอ้อยคังปฏิจาปีมุนปีมุนแต่กวาดราวกวาดโน้ตโบสันตะเพียวจมูกสัมได้ปีอยู่มาไว้มาเพย์สามสายสับชนะมอตั้งปีดาตั้งปีมุนมุนแต่คลาตอนเจริญข่าวพ้องบ่าแล้วหดแล้วกวาดจ่าปฏิจาออกนี่เฮ้ยสมเอาอีกอ่ะประกุลสนาดได้นึงปกุลกาปิซอนนึงออยขมิ้งจิรังกรอยก็เรียนตามให้ขมิ้งจิรังกรอยนึงก็กดเรียนตามคลาเตอร์อานาลอก็เรียนเตอร์อานามันลอก็ยังตกมากระดบเตอร์ก็มือเงี้ยกดนั่งยังก็มอยมือเงี้ยขี้ยังก็มอยไปเชิงหนักขี้เหมือนเยี่ยจอมได้ยังก็ไปเชิงหนักขี้มันนั่งขยมจองสมรบสมรู้ออกขี้นั่งบ่าในนาก็ดอยน้องเบอร์ไอ้ก็ดอยขยมอดเมียนดาวคางนาขนาดเตยคือขยมเมียนตาเบอร์เนี่ยไอ้รูนเนอร์ดับโบกซ้อนตะเพียบโครงการดักนอมระบบสมดายคนสายหายให้เบอร์เนี่ยไอ้ทุกข้อแปลจากปีกวัดกุคยมอดกรมโปรเนี่ยไอ้ได้คยมตายแต่สมรู้คยมตายแต่ประยุลเบอร์เนี่ยไอ้กึศทานไอ้หล่อเชียงหรือมวยเนี่ยไอ้หล่อเชียงกันตาทาถนัดดักนอมเบอร์เนี่ยไอ้หล่อเชียงเท้าดับโบกซ้อนตะเพียบจังคือคยมอดมีสิทธิ์ตะสอบเนี่ยไอ้เจ้ามีสิทธิ์ตะเจเนี่ยไอ้เจ้คือคยมอันนั้นคือยังเนี่ยยังตกเนี่ยยังรู้เรื่องคลองตะโมสันตะเพียบยังเนี่ยยังไปมอดปันใต้กาไปประตบอยังคือไปจึงหนักเนี่ยบ่าบ่าส้มประติจาส้มคุ้มต้องออกเนี่ยส้มปอนปอนจะร้อนคล้อยโยสมใดชมสนับให้กึศยังดอกเคลียร์เรียนครุ่นยังแต่ดามเคลียร์เขาเคลียร์ครุ่นอันนั้นบ้านครูซาโรงเรื่องบ้านอันนั้นเขาอย่างจะหาถาตะโมสันตะเพียบคลองครูซาจำนวนตีปียังอันเราปูตังอันเราขโมยเขาเรายังยิ่งซาเพียบอันเราขโมยอันเราเตาปูคอยขอปูว่าตาขโมยไอ้ยอจ้าโอเคมวยคือรอบาดให้ขโมยขโมยเรื่องเออปูอมยมคอยเตอร์ปูยอนาปูยมสมไฟโต้แต่ปะปนหนึ่งเมาแบบมัดเข้ามามัดเข้าเมาคือเอาไว้คือภาษาบ่าดังไงกรมเลิกคุณไอ้ถ่ายไอ้เมียนถ่ายไอ้ไปบ่ากรมถ่าวอนุเรียนถ่าอนุอนุเรียนบานประมาณอันต้องเรียนบานจังการมนุษย์เยอะก็เอาแต่เพี้ยซ่ามนุษย์เยอะก็ถ่าเรียนดับอดสมาหนึ่งเนี่ยประสบมวยดีขยมยุลเปียขยมเย่เรียนดอกมันสมาร์เนี่ยประสบอาเลอร์เมอร์อาเลอร์ไม่เนี่ยประสบใส่อาเลอร์เมอร์สมัยคนใส่มาเอ็นดิเคชันก่อนปัญหาปัญตาหนุ่มห้อยขนมมนุษย์ขนมเนื้อมกระทำมนุษย์ขนมจมดาวมนุษย์กำรอมีนะมาไงหายบะซัวเตอร์กำตาก่อนอันบานโจสลาเติมเป็นไตกาดับไปซอดก่อนเจดังกับนึกก่อนเอาไว้ไว้ก่อนคือฉลาดจริงเด็กเรียนติดความหนักย่อมใหญ่กว่ามัดนะความหนักย่อมเลยใหญ่ใจมีใบดงใจมีจันทร์สามเปียจักรยิ่งถ้าเนี่ยเรียนนะบาร์ทำสมีนได้บ่าเนี่ยเรียนตรมเต้าบ่าตัวอย่างสมัยก็ถ้าเนี่ยซอสอาร์ตเนี่ยเรียนล้อบานตรมสมีนเฮ้เนี่ยซอสของเวชเวียนเนี่ยเรียนอันว่าล้อเธอหนาลงทมเปียจักรก่อนใหญ่โยนตะเกินมือเนี่ยอซอสอาร์ตบานทำเธอตัดสมีนได้บานอซอกระวิดกระเวียนเธอลงทมนางงานนั่งพิจารก่อนยัยสนับบ่กรมศาสนาเต้าจอยมาอันยัยโดยไอ้บ่โดยบังซีมาโตยัยที่โดยยาเมย์ดังนอนบอกเมย์มาเท้าดาวสมลอยเกย์นั่งเรียนจอยมาเรียนอะเปรียนนุ่งดามเมย์เธอใส่เรียนเท้าเทียมจงดาวจักรุกตะเกย์อันนั่งเรียนดาวจักรุกตะเกย์ต้องเอาหายไปอ่อนสมเรียบสัวเรียนดาวเรียนจักรุกตะเกย์นั่งไงอันนั่งเรียนนั่นหรอกให้เธอยัยบ้ามันอะพวกเรียนคลายงอกจอยมาย้ำยัยตรังจะเรียนออนไลน์อ่ะจะไอ้เรียนออนไลน์ได้อันได้ไรงบก็ยังไม่ได้เรียนหนึ่งให้ปีครั้งอ่ะบาดเชิงซอหนึ่งปังโปรยมองรถผู้นักเรียนรถเลื่อนได้ยังปรับรถเลื่อนจอยไม่ได้ผู้นักเรียนบาดไอ้เซ่บาดก็อะไรเปรียบเทียบหรือสัตว์เทียบอะไรมือมอนมือไอ้มือยืนเปียกเรื่องสะอาดเรื่องมือตัวโอ้จอยมาอย่าเรื่องบ้านอะไรใหญ่อะไรมือตัวเรื่องจอยมาแต่เป็นจงแซวเวียนปังปล่อยให้เบื่อมอนจุลละมอง่วงเป็นต้องจอยมางอบจุลงอบเจ้าอันนั้นให้จะให้บันทามันดูยืงนั่งไงก็มอยเนี่ยไอ้เท้าเรียนละอเนี่ยไอ้เรียนนั่งโยกไปเชียร์เนี่ยคลาดโดยเวียเนี่ยเรียนบ้านเนี่ยตรึงสไลด์ที่บ้านเป็นแต่กาปีซาวกาแบบพัดกิมเมอร์ที่ยังเรียนละอให้ยังเรียนกันหนักละอหนักผู้ให้
hơi là pe dương miên cái hào thả dương miên phần đàn chất lõ dương vô à thằng ra về chia dương mà ông luôn quên quên cho nó coi lõ anh đang dương can đặt double lo thì cứ giờ is double perfect bàn tay thì dương riêng lõ riêng riêng cuộc ba dương lõ dương vô à cần đến dương vô mà bóc rác khi là cháu khi là chơi riêng chơi số anh đang cứ stupid này anh đang double stupid đây anh đang với miên chăng là bà anh ai số mọi vô dùng đây không thực kích dương riêng nâng của mọi tháo ai riêng lõ cái từ xa là lo luôn, từ lo và phát cứ dương vô máu thôi ca chẳng vui kì dương và phát những được riêng lo đôi dương anh đang cứ dương perfect mỏng nôm nôm mà đây omena cầm phe dương bàn tay đôi giày dương riêng lo mền tên à riêng khăng sắc là đập phe dương một thôi ca chẳng vui kì dương thắng miền tây anh riêng khăng chẳng kì đá omena che group omena che anh na vô à anh vô tầm đây omena thắng riêng khăng chẳng kì đứng anh đang cứ đi stupid vậy nhỉ là ngay cái ớt mình thì mình nuôi dưỡng riêng của mình rất khăn này qua đã riêng nên qua đang che phần tay đừng thêm giấy nữa đôi mưa là đôi giờ à đam mau thân nên nữa có mình ta la cá này ok phần tay quạt miên cả đôi giờ spirit này vì nhiên cất mơ mình nuôi cắt na anh cứ chi riêng là bỏ quạt có mà mình ta la cá đây phần tay quạt cắt rồi chán chui bị chia luôn mình ban chui bị chia luôn thống đó phần tay chui bị đi mà chấm nôn của mọi tập này này nó mới đó quạt khiom mình đong tháp bộ bạch trắng sầm đầy vì tháp bộ bạch trắng nó người tháo ai đong sầm đầy khiom ok bờ bờ tây khmer dễ á miền chùa ai khai sầm đầy chân á nhầm phạm tư tao sầm đầy nhá khiom khiom o quân khiom đừng mơ ca sầm đầy nó bỏ là hôn đo chỉ biết trong ao sàn ôi miền chùa ai khai tao sầm đầy chân á hay dương thật sao đây sao sao khang bê bạo viên sầm đầy cứ vô tạm bay miền biển tạm bay mắt xong rồi bọn đại lồi xong rồi bọn đại lồi này à lên ngay vào phong ngay vào phơi á bọn long nhầm vậy chứ nào ngay vào phơi bọn long tiêm xong rồi bọn hơi nấp bọn long là ngay và lấy tiêm xong rồi lấy và tiêm xong đang xí dây một số hai kết cái thằng anh mau một chương đang bàn và màn tập tiết đấy mà hơi kịch kết á cái đây cái thằng anh mau một chương đang là cục chặt cái mà tàu và lâu à lâu phải chia đôi giặc như cho lâu đôi riêng cao thà mà đôi riêng cao say kế cái thà đôi skill riêng skill là lâu đôi cao muốn lâu cao muốn vô lôi riêng sát là lâu phải trong lôi sát đây bro ai miền cái đạp bạn chỉ cho bay khăng nó mau vô tao lôi kế mau vô tao xong lôi kế vô trong là ý ha nãy ngày xong là ý ai à lấy cho mơ xong lôi bằng tiếng sạ cái vậy vậy thế này không chưa được không vậy nên thà cái đạp bạn sống thua chết á miền đã đây bị coi xong xong rằng si đọc coi xong rằng si chẳng bờ tam cái đất xong rằng si nọ bờ xong rằng si phần mê đó xong rằng si cua khmắc hai xong rằng si phần mê cứ quạt khmắc bị phốp lố mong mê khmắc cái mê khăng mê khmắc cái nào bạn chia chôn dương đấy khmắc khmắc cái ái đó thôi mà anh đau vô tôi lôi phong viêm không anh khmắc thôi mà phần tay xong rằng si miền nam đây bị coi không ai tao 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 khóc phò rồi ai tao tao rồi xong rằng si quạt thêm mấy thế anh một ra thằng Việt Nam mới tàu tiên mà đáo nhá tàu tiên được ngay là hai bàn kiểm tra bóng ôn cái đạp bạc sửa cửa chiếc phụ mấy mình bà xôn phía nhạc luôn lang mà kết tơ quạt màu của mô dù bót là lấy quạt bụng đầy kết là cái thằng anh thì tiết tài vô lôi tiết à bàn tay đôi ta lấy video là nhớt nhớ đây bàn nào được không đám cái đạp bạc chia cái đạp bạc sửa cửa chiếc ta bộ lộ ái đạo phòng phòng phó là chạm dùm đây cho bà hai dù dù để anh bài tất đạp đạp bạm chia chôn chân chân này có là tất nâng công lòng tao để anh mình chẳng mơ trong này dây mình không thì bạn kê mình ách tè càng kê mình ách mà này anh thức cho chút cho phiên là sống đến bán này nó xong đường xin mình bán đừng dây chăm mà bước thiếu xong đọc xí cho mọi sọ càng nó bởi dây chăm bán rôm chương quả càng môi phòng và bất xong đáy khuôn ái đấy thì thoát một kê mau upgrade up a background thứ ai nà mau vô mà đạp vô mà ai mà chẳng là khuyên phải giáo là bất bao nâng ấy chúa phép chúa ta tam trai khi con đó mà trai ó mà trai dây cái à mà trai chúa con đó mà trai vô à dây cái vô à tầm này cho lắm á bà thật tàu ó còn miền mốc nó ngay còn miền mốc chúa mình trai vô quan này cục khán cục sọc đâu sẽ găng đánh còn miền mốc nó mà trai cho lắm á trai lưng tóc cho lắm mai dương mẹ ta lang phía khuôn lang ngày dương cùng trao lại trở đất nâng bạc đi trao tao lại trở đất đây đây là sầm mây nâng khăn ông ca lụp luôn ca bọn xạ dù dùng nâng nâng ngày xôm chào là xa mày tâu hay vô thực kết mơ thà anh xong rằng si mày anh nâng quật vô xáy đẹp tâu chứ nè nó hồn thành cái plơn có ọt mên lôi có ọt mên vô xáy
ให้วอกวอกประมาณมาตั้งปีแล้วชิดสามสิบชั่วโมงหายให้เบอร์กอดเธอใบใบอยู่นะเฮ้ยให้ไอ้บันเทิงบันเทิงไปนั่งอันกูจมไหลได้ไว้กินมันยังมั้งตาเมียนานั่งคอยเมย์อันไว้มีกอลยานั่งคอยเมย์อันไว้ยังกินปนังของเมย์กอลยานั่งคอยเมย์อันปนังยังดังไงนึกยมเอาอยู่บ่ไปนั่งไงซ้ำรังสีมันเมย์กันคนไอ้มีกีจักมาคอยอย่างเต้าอันเต้าเต้าปลุกไอ้หนุ่มเมียนปลุกไอ้มุกกระหายปนสมได้ตัวพวกเด็กของเราจังอ่ะไอ้สมได้ตัวล้อบานกีไปจูนเมาเราให้ไอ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 ้กลายนั่งเคยทะเลกลายนั่งนั่งพลอนั่งดังไอ้ทะเลทะเลทะเลหนาวเว้ยก่อนเช้าไอ้ต้องเอาที่ด่านดังปันเท้าไอ้เต่าไอ้ซ้ำรังสีสมาโตปุ่นปนปนบองบองกงขมวยก็ได้กองตรงขณะป่านั่งกงหืออาไปบ้างช่วงมันกำไรนี่คือช่วงยี่เต้าช่วงยี่ยี่ตะบอลได้นะกงหืออาประหยัดจูจ้าจูจ้าจูจ้าเมียนปัญหาไอ้ตื้อนะโดยทางยังไงเมียนแบกกรอในแบกนะแบกยังเมียนแบกรีเกอร์ไอ้จังแน่โจทย์ชีวิตหยาบหอยอ่ะเด็กชมยายโยบอลได้บ่าปนล้องให้นางใส่มวยมวยหามหามเนอะไปที่มันบองชมหมาเนี่ยหามบองเจ้าบองหามบองหามเนอะป้ายังกรุบจ่อยังกรุบให้นางบองใส่ใส่จ่าใส่จ่าให้นางยายปีนะยายผู้ยายพีเนอะบ่าฝากชมสมยายได้ประหยัดแต่โจทย์ชีวิตแต่โจเลยบ้านบ่านางไงแต่สอกสอกแกงได้แต่ยังมีทรอปอ่ะเครมานอหรือมวยมีทรอปอ่ะนาเก็บดังไอ้จังจังแต่เดินลางแต่โจทย์ชีวิตคืออัดบ้านได้บ่าอัดบ้านมองแต่ยังมีกิจรอบดังยังใส่ใส่หายอัดโจนเชียร์บานมองมานั่งไงจีพีเซยังโจหลับพาราติ้งเทียดหยาบนั่งไงโจขังโยบายเทียดหยาบให้เกมมันคอเลยยังมันเอาสกนั่งเบอร์ไหนจองเธอโยบายแต่เธอโยบายสกไหนจ่อกี่มันเอาเธอโยบายสกนั่งได้ไหมยังจำมันจะบ้าเป็นดังถ้าจำมันจะบ้าบอมโอนหนักกองตรงกระดาษปะสังคูจีนั่งคือกอดมันตอนมีนจนจีตะแกงเต้โซมประหยัดประหยายแต่มีนเอาไว้กีบดังขอกมวยหายไหนโจนเชียร์บานเต้อันนี้ชมมันกับหลายเต้นะคือชมยี่ยโยล้อโยบอนเบอร์บอลโอนไอโจนเชียนบานเต้สุธันไอเนสลงนังบานนอตเชยสมาโตไหนเต้าเธอกลางสุนทรนอตาโรคุกบาเชยไอเธอไม่เชยออยกระดาปะนะออยไปเชียจนกระดาปะไปเชียจนซับไอก็ได้ไอโจนสองไปให้ไอนำไปมินสตินเนสลงนังคืออันนี้กูจะซับแต่เชยอ่ะเต้าเธอกลางซับเชยบางร้านกูซับเชยอยู่ยุ่งจังอยู่สู้ติงใส่ในสตอมสู้ดาวเชยโจเชยดาวเชยโจเชยที่จับมองมาโจแล้วโจจับมองจับบ่มันเชยกินได้แต่สองวิ่งไปไหนไปสู้ไหนไอ้ไปคนสามสู้ก็ดอกเชิดได้ก็ไม่ขมายก็เชิญนะไปดูชมยีอันขมายไปนึกเตี้ยกว่าชมยีออกดังทาสนานเช็ดบอกสมัยของสังก็รอปนาลูกแจมซอกอ้อลูกไซลูกกึมซอกนะได้เจปลอกปลอกรอเจน้องนะให้นึกไซเนี่ยประมาณได้เจมองไปประเทศไทยนึกสมุทรไซเกมุทืนในมุทีนกอดอาสาปฏิกรรมจมวยอ่ะดำมาอย่างท่านนะในประเทศนั้นเนาะกินยัยก็ทรอปเธอการในสมัยอันปีใดยังประดามต้องออกลูกต้องออกคนนี้บ่สมได้คนแสนนะก็มันสลายถากบองปนไอจิขมายก็มันเป็นเลยปนไอเจงมันมีสกมายดีให้ยุ่งสู้ตาบ่สมได้เอาเจงดูไปก่อนเย่ตาไอสมานบ่ไอมันเอาไอเจงยังไอสมานตะก้าเลยนึงก่อนเย่ปนังกูยืนดังไอถนัดดังนอมในสกมายก็มีเย่ถานะสมได้คนแสนก็จีบอันยึดดังไอโอเคยึดดังไอสมได้คนแสนก็จีบอันให้ถันทุเรียนได้ทงจีบอันปตอมอเตปดาเตยหน่อยร้อยเบอร์ปันอ้อยเต้าไว้เต้าเบอร์ปันมันอ้อยเต้านะตาเฮียนบากข้าวปีสระแกงสระแกงเพรสเดนต์มาเมนปันเต้กูรัฐธรรมนูญกูฉบับเดียวกูเพรสเดนต์มองกูฉบับเดียวกูปันมันแอบแนบถือการอ้อยฉบับเพรสเดนต์ควันตายท่าจีไปโกโรยตาเกี่ยวสิ่งเย่เกี่ยวกรีจมูกเกี่ยวตามเปิดเพรสเดนต์เอาเมียนไอ้กี่เต้าอ้อยยัยกูโดยเพรสเดนต์ในสระนี้โดยที่แบบยัยจำมันโดยที่ตัวละข่าวได้กี่เอาเธอไอ้ยังถือไอ้ก็ในกรอมนะในกรอมปอนได้กวาดเมียนชูถ้าประธานมุ้ยปอนได้กินยีทำแบบนี้เอาเธอเมื่อต้องเอาหนึ่งเอาเมียนท่าประชังมันต้องเอาประชังเท่าตามเพิ่งคือทุกกาเอาปอนแต่มุ้ยให้ปอนนั่นคือรับถัดทำมันโดนกินนั่นคือจับกินนั่นคือปอนประชังชนะก็เธอไอ้ปอนไอ้ประชังขนมมุ้ยที่ชนะก็เธอกายปอนป่าเขาคนนี้บันสกมาเยอะยังดังไงสมได้ของสายกับปันยี่แต่ปันต้องจับใบชิมดอกสายจะรังเกมาจับปีนี้คือชิม
ส่งไปโต๊ะบ่าคือแต่เนี่ยโจมือขยมกลอยยูไว้บ่าคือสับคลิปน้องเตี้ยบ่าไปนี่คือขยมบ่าสายคือยังมีระบบได้บ่ายังให้ขยมส่งดำดอลบองโอนได้ละไอ้ชั่วไอ้เกี้ยชั่วใส่จัดด้วยออกทำไมเนี่ยก็ตาขยมดำให้ขยมเลิกบองหรือมวยโอนมาลองเตี้ยท่าเนี่ยสระแกงเนี่ยบองโอนไอ้กองเมืองยี่ท่าชีวิตเนี่ยโดนนัดชีวิตเนี่ยสมอลบิสเนสตุ้ยตุ้ยบนยี่จอมมาคือนึกกดคลังนะกดมีนคุกบาลประกาศบิสเนสคนไอ้ติดตุ้ยไปปันตายติดตุ้ยได้ของกึศถาครองบิสเนสนั่งตากดมีนระบอบไอจานนะกดมีนเราเกิดจานติดไอ้ไอ้คุกสากดเราจะสากดปุ่นเนี่ยไอ้เธอกายคำบันนี้นี่เต้กูคุกบาลตื้อได้ป่ะดังไงดังดับเริ่มล้างอันได้เธอการมองใบนึกเริ่มล้างอันจะได้เธอการมองใบเริ่มล้างมองปนมองใบอัดมีนควอลไอไอ้ตะบากลอยล้างคือผักซีอ่อผักซีอ่อรีไทยเติมสูงสมัยนี่แล้วจบ อ่ะแล้วนี่เธอการเอากับมันฟรีหลังเชิญหกสิบแปดหกไอ้มอนบานรีไทยต้องออกมนต์อายุบาทไอ้ออดเมียนนี่ก็เช่าจอยไม่ได้ไอ้มันจองคิวมันจองใหญ่ไปเรื่องจังหายได้บ้านยมเธอการยมหายได้บ้านยมเธอการชกไอ้เธอการขับแบบมันยมเธอการมาไพ่ปรามมาไพ่ปีชนะไหมปราคาเข้มก็ชนะมามองสามสิบเรียนเชียงได้นั่งยมไอ้ปูนคิมเดินสกนี้ประมาณปีดอกชนะคิมมันได้ความได้เธอการผมยมเธอการคำแต่คิมมีลานล้อมีอะไรบ้างหายได้บ้านคิมเชื่อเรื่องยมบิสเนสตูจานี้ปุ่นไอ้คิมเคยทานนะคนเตอร์คิมซูมซูยังเลยคิมบานเสียลอยนึงให้ลอยนึงบานซีเนี่ยไอ้บานประมาณเนี่ยไอ้เธอการเกมเพย์สามตัวลอยไหนมาเพย์สามสมเออร์นครองแบงก์นั่นเกมมันเอายมเพย์สามตัวเลยนะแกเอาไปลองติงลองติงลองติงแกเอาเมาส์บานแกเอายังบานอะซีบานมาติงไทรช็อคซีให้นั่งไทรจูบเตี้ยผัวสมัยให้การไปนั่งก็ยังต้องออนไลน์ได้นะคิดดูเฉยยังเราให้ยังคิดไปนั่งยังโรซี